내가 할 말이 있어. 뭐야? 궁금해. 빨리 말해. 구독해줘. 안녕, 난 루사야. 나 왕따이지만 요정이야. 일단 내 이야기를 잘 들어봐. 시작. 힘들어. 야, 루사 따라와. 알겠어. 야, 빵 사와. 알겠어. 변신. 자동의 빵아 만들어져라. 다 했다. 이제 학교로 가자. 여기 빵. 나 이 빵 싫어. 알겠어. 집에 가자. 내일은 힘들 것 같아. 이제 자야지. 잘 잤다. 이제 가야지. 어쩜 자살할까? 그래, 결심했어. 자살이야. 이 약을 먹으면 꿀꺽꿀꺽 꿀꺽꿀꺽. 안녕, 내 왕따 생활. 자, 여기까지였습니다. 여러분들, 제가 아직 좀 이게 첫 상황극인데 프리티걸 그 상황극을 좀 많이 올릴 예정이니 많이 지감해 주시길 바랍니다. 여러분들, 제가 목소리 공개됐어요. 욕하지 말아주시고 전 이만 안녕. 있잖아, 내가 할 말이 있어. 뭐야? 궁금해. 빨리 말해. 구독해줘. 여기 구독 안 눌러주고 가는 사람 있어? 왔으면 됐어. 구독해줘. 옛날 레플이라는 곰돌이가 살았는데 구독 안 눌러주면 잡아먹는데. 레플이 구독 안 눌러주면